아니 내가 갔다 올게. 대표로 갔다 올라가? 갔다 와. 그럼. 아이씨. 다리 아프고 고구마. 다리 안 아픈 사람은 자 찍자. 지금 도색이 올리려고. 아니 밑에 찍은 거지? 아니야. 화살표가 있잖아. 있잖아. 아니 아까도 봐갖고 나 올라왔었어. 자, 가까이서 가까이. 1층마당도 이쪽에 있습니다. 언니 이거 찍고 있는데 왔어. 자꾸 말 시키면 다 나오는데. 알았어. 조심해라, 너 카메라 찍느라고. 화면팔 찍느라고. 다 나온다니까. 참 좋아. 일로 내려가야죠. 네. 저건 뭐야? 없네. 2020년 5월 준공. 너 오기 전 올 때쯤일 거야. 오고 나선데. 아니 오기 전이다. 아니야 언니 나 여기 온 지 오래됐어. 2020년 11월에 왔다니. 아니라니까. 코로나가 그때라니까. 코로나 더 오래됐다니까. 아니라니까. 맞다니까 내가 여기 내가 2000 아우 내려가시는 게 그쪽으로 가세요.
네.